อาราธนาคุณพระคงคา 12 เอกาวิสติธรณีกุณังกา ไปนี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ตังหลาย และคนตังหลาย ข้าขออาราธนามากำจัด กำจัยนาตะรอโมตะราย ลม หื้อทั่วหื้อซาบสะอาด ทั่วมังสะและโลมา ปุตตะกากัสสะโป สัมภโว อุนตุ จุ่งบังเกิดเป๋นพุทธ คือกัสสะโป เป๋นเตโชธาตุไฟ ล้างลานสังหารปราบปานอสรพิษกติญา ตั้งแต่เกสะ ลุมานะกา ตาตาตะโจง มังสัง มหาโล อาจิ อาจิ มิจจัง วากัง อัตตะยัง ยะกามุตตัง มัตตะเก มัตตะลุง ฝูงหมู่สรพิษกติญา และโรคร้ายตังหลายตี้ได้ยินกล่าวพระคาถา ก็ขอหื้อวิ่งหนี ทะกะโม โกตะโม สัมภโว อุนตุ จึงบังเกิดเป๋นตาพระสีกยมุนี เป๋นปัตวีธาตุดิน ยะกะโน ยะเมตตะโย สัมภโว อุนตุ จึงบังเกิดเป๋นยา คือพระศรียะเมตไตรเจ้า เป๋นอาผุงอากาศ ฝูงหมู่สรพิษกติญา โรคร้ายตังหลายตี้เกิดขึ้นปัจจุบันนี้ กันได้ยินถูกกล่าวพระคาถาก็ทนอยู่ กาคุณอนาคาคุณอรหันตาคุณมรรคสี่ผลตี้คุณนิพพานเนิง เป๋นเก้านับปฏิยันตา เป๋น 10 คุณตานะ ศีลเนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐา เมตตา อุเบกขา ปะ อุเบกขา ตวัตติงสาปะระมีสัมปันโน พุทโธ อนันตติกุณโณ วัตโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้สุมุมมา ตะกุฏทิพมณฑลปะเจียนตัง 84,000 พระธรรมขันธเสีย ตึงไปในและไปนอก คุณประเสริฐนรอด คุณประสิทธิ์นารายณ์ คุณประสิทธิ์ตะงัว คุณประสิทธิ์ตะไฟ คุณประสิทธิ์ได้แสนโกฏ คุณบานทิดาบท คุณตี้ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรวาล ข้าขอมาบันดาล ปราบปานอสรพิษกติยา หื้อเสื่อมโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอาทิตย์ธรรมา เจ็ดกัมภีร์สังปุตตกายปะ ข้าขออาราธนาคุณนิกายตังห้า ติมาสังอังโก ข้าขออาราธนาคุณพระวินัยตังอาปัจจุมา ข้าขออาราธนาคุณสัทธรรมตังแปด จินวาทกายะ ข้าขออาราธนาคุณจยะมาตาตุกะ สาธุจุ่งมา เป๋นดาบกามสิทธิ์ กาเหมันตา บัดนี้ผู้ข้าขออาราธ นามาอยู่ก๋างศาล บัดนี้ผู้ข้าจะฟันด้วยไตรสรณคม คือพุทธัง ตัสสะมิ ธัมมัง ตัสสะมิ สังฆัง ตัสสะมิ นะโม ตัสสะ สะ ตัสสะ โม นะโม ตัสสะ ภะ สัตถูลูกหลายตังหลาย เล่าภะคะตา อะสังวิชชา สุปุปปา ปุตตานะปิตัง ทวะกะลัง สะเมตะปุตตะสะ หิตะตังวา เอากูจักเล่าเป๋นพระคาถาและเป่าปาทั่วราชอาณาจักรว่า พุทโธ จะ มัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเม วัชจะ โกณฑัญโญ ปุพพะโต ภะเข พยัพเข ขวัมปติ อุปาริ อธิฏฐาเน อัคคะเน จะ กัสสะโป ผู้ละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพ โอ้ ก็ได้ปาศรัทธาญาติโยม หมู่เฮาต้านตังหลาย ก็ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สวดคุณหลวง อย่าได้มาเข้าในเขตบ้านเขตจอง อย่าได้มาถูกต้องกายาลูกหลานต้านตัง เจ้าเฮาตลอดเถิงผู้ฟังทุกท่านทุกคน ออกแม่ออกต้านผู้ฟังเฮา ก็ได้รับแรงใจ๋จากบรรดาศรัทธา ศรัทธาญาติโยมเสียงดังกังวานชัดเจน วัดใดได้เอาเปิ้นไปเนี่ย โอ้ เสียงดังกังวานชัดเจน เปิ้นฮู้ประวัติ เปิ้นฮู้ตี้มาตี้ไป ประวัติหั้นประวัตินี่ ตลอดเถิงประวัติพระคุณเจ้าเนี่ย เปิ้นฮู้ ศรัทธาญาติโยม อาตมาภาพหันเมื่อหมายหลวงปู่ครูบาอินทร์เปิ้นมีชีวิต เปิ้นจั่งมาไหว้สา ต๋อนงานเปิ้นก็มาอู้มาจ๋านะ ศรัทธาญาติโยม วันเกิดนี่นะ หายากตี้จะอธิบายใจ๋ความได้ ศรัทธา หากผู้ใดได้ปฏิบัติท่องเป๋นประจ๋ำประจ๋ำ วันแล้วจะได้หลุดพ้นจากภยอันตรายโรคร้ายตังหลายตี้สิ่งบ่ดีเกิดขึ้นเป๋นอย่างดี อาตมาภาพก็ได้ไปเอาจากหนังสือธรรมเนียมของจาวล้านนา เปิ้นจ้างเอาไปไหว้พระธาตุก็ดี อันนี้อาตมาภาพก็นำมาไหว้หื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยอาจจะได้ยินครูบาอาจ๋ารย์เอามาไหว้แล้ว เฮาฟังแหม ศรัทธาญาติโยม เฮาฟังแหม อย่างจ้างซอเนี่ยกะศรัทธา อย่างจ้างซอเนี่ยเนาะ มาแล้วศรัทธาญาติโยมนะ อู้จ๋าศรัทธาญาติโยมนะ ก็ได้ 30 กว่านาทีแล้ว คลื่น 96 เนี่ยจะอยู่กั๋นตี 5 จะต้องออกก่อน เพราะว่าเฮาจะต้องหื้อไว้เวลาหื้อกับตางต้านอาจ๋ารย์มหาวิษณุ จารุธัมโม เจ้าอาวาสวัดเจ็ดลิน จะไหว้พระสวด ฟังธรรมนั่นก็จะฟังไปฟัง 104 ฟังคลื่นสีขาวเฮาเนาะ เมื่อเจ๊านี้ก็จะเอาหน้าตี้ตี้มีต่อตั๋วเฮา หน้าตี้คนเฮาเกิดมาแล้วเนี่ย ศรัทธาญาติโยม ต้องมีหน้าตี้กั๋นกู้คู่กู้คน คนตี้บ่มีหน้าตี้เนี่ย ศรัทธาญาติโยม ก็คือคนบ้าต๋ายกั๋นเนาะ คนตี้มีจิต ฮู้จิตฮับอันสักอย่าง ถ้าคนเฮามีสติปัญญาดีเนี่ย ศรัทธาญาติโยม มันก็จะต้องมีหน้าตี้กั๋นกู้คู่กู้คน วันนี้อาตมาภาพจักอู้จักจ๋าหื้อกับศรัทธาญาติโยม หน้าตี้ตี้มีต่อตนเองนั้นประกอบไปด้วย 10 หัวข้อด้วยกั๋น นึ่ง สอนตั๋วเองหื้อกลับเป๋นผู้นำ สอง รับผิดชอบในงานปฏิบัติหน้าตี้ สาม ปฏิบัติตนเข้ากับสังคม สี่ ศึกษาหาความรู้และปรับปรุง ห้า ขยันในการทำงาน หก กล้ายอมรับผิด เจ็ด ตรงต่อเวลา แปด มีความยุติธรรม เก้า มีความซื่อสัตย์ 10 มีคุณธรรม ศรัทธาญาติโยมตังหลาย 10 ข้อนี้อาตมาภาพจักได้อู้ได้จ๋าตี้เวลาตี้เหลือนี้นะ กาละเวลาศรัทธาญาติโยม ถ้าเฮาจ๋า เวลามันก็ไหลไปไหลไป อย่างบรรดาศรัทธาญาติโยมก้าผ่านปี๋ใหม่เมืองเฮามายกๆ ปี๋ใหม่เมืองเฮานี่มันก็เปลี่ยนแปลงไปต๋ามกาละเวลา ศรัทธาญาติโยม ไปบ่ปอหมู่เฮาตังหลายก็มาเกิดภัยพิบัติเนี่ย โรคร้ายเกิดขึ้นปัจจุบัน โรคโควิด-19 อย่างบรรดาศรัทธาญาติโยม จอดอยู่ต๋ามบ้านต๋ามจอง แต่เป๋น ญาติโยม จอดอยู่ต๋ามบ้านต๋ามจอง เนี่ย ศรัทธาญาติ อี่ป้ออี่แม่ เอา ก็มีพระโนนเนี่ย ศรัทธาญาติโยม ก็เข้าไปไหว้สาต๋ามพระพุทธเจ้าว่า โอ้ ต้านพระพุทธเจ้า บ่าเดี่ยวเมืองไพศาลเนี่ย เกิดโรคห่าลงกิ๋นคนต๋ายด้วยโรคอะหยังก็บ่ฮู้ อยู่ๆ ก็เป๋นอั้น บ้านเมืองก็แห้งแล้ง ฮ้อนไปเถิงในอกในจิตในใจ๋ เกิดกั๋น เกิดโรคห่าลงกิ๋น พระพุทธเจ้าก็สวดมนต์คาถา ศรัทธาญาติโยม สวดญาณิทะ อย่างตี้เฮาปากั๋นสวด อย่างตี้ตางบ้านตางเมืองเปิ้นจ้างสวด แต่ศรัทธาญาติโยม และเอาธรรมพุทธสังฆาหาโลกมาเตสน์เตสนา แล้วเป่าคาถาอยู่ในบาตรดงน้ำมนต์ ใจ๊พระอานนท์น่ะ เอาไปพระประภายในบ้านในเมือง โดยพุทธคุณ ธรรมคุณ สังฆคุณ ตี้อาตมาภาพได้นำบรรดาศรัทธาญาติโยมสวดตะกี้น่ะ ได้ไปดับทุกข์ดับโศกไร้เสนียดจังไรออกจากบ้านจากจองหมู่เฮาต้านตังหลาย อันเนี้ยศรัทธาญาติโยม อะหยังจะเจ้าคุณของพระพุทธเจ้า เจ้าคุณของพระธรรมเจ้า เจ้าคุณของสังฆเจ้า คุณของพระพุทธเจ้าเนี่ยเปิ้นว่ามี 56 คุณของพระธรรมนั้นมี 38 คุณของพระสงฆ์อริยคนนี่มี 14 รวมแล้วเป๋น 108 เนี่ย พระพุทธเจ้าเฮาก็ไล่ลายอยู่ในบาตรน้ำมนต์ สวดพุทธคุณ เป่าอยู่ในบาตรน้ำมนต์ แล้วก็ใจ๊หื้อพระอานนท์เนี่ยเอาไปพระเอาไปผาย ยังบ้านน้อยบ้านใหญ่ทั่วเมืองไพศาลี ผลสุดท้ายโรคนี้ก็ดับหายไป ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟัง โรคนี้มันเกิดขึ้นกับคนลอ บ่ใจ้เกิดขึ้นกับอะหยัง คนปามาลอ ศรัทธาญาติโยม เฮาก็ได้ดับด้วยคน มันก๊านเฮาเนี่ย อะหยังจะก๊าน อะหยังบ่ก๊าน เฮานั้นต้องชนะกู้อย่าง อี่ป้ออี่แม่ เพราะว่าตึกสูง คนเฮายังแป๋งได้ โรคตี้อี้ ถ้าเฮาความร่วมมือต่อจ้วยกั๋น รับรองอาตมาภาพว่าโรคร้ายนี้จะต้องหายจากเมืองเฮาแน่ เปิ้นเฮาอยู่ เฮาอยู่เหีย เปิ้นเฮาตึด เอาผ้าตึดหูปุ้งหูปาก เฮาก็ตึดเหีย อันเนี้ยศรัทธาญาติโยม มันต้องหยุดแน่ได้แน่ นะ อาตมาภาพจึงเอาหน้าตี้ต่อตนเองประกอบด้วย 10 ประก๋านน่ะ มาอู้มาจ๋าหื้อบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยได้ฟังกั๋น นึ่ง เปิ้นว่าสอนตั๋วเก่าหื้อเป๋นผู้นำ ญาติโยมบางคนก็ว่า เออ ตั๋วข้าเนี่ยบ่ได้เป๋นป้อหลวงลอ ตั๋วข้าเนี่ยบ่ได้เป๋น สท. ลอ เนี่ย ตั๋วข้าเนี่ยบ่ได้เป๋นกำนันอย่างเงี้ย ตั๋วข้าเนี่ยบ่ได้เป๋นผู้ช่วย อสม. เปิ้นบอกว่าคนเฮาเกิดมาแล้วต้องเป๋นผู้นำกั๋นกู้กู้คน ญาติโยมตึงปัจจุบันเนี่ย ก็ตึงเป๋นผู้นำ ผู้นำหยัง นำครอบครัว นำลูก นำหลานไปตางทิศตางตี้ดี อันเนี้ยก็เป๋นผู้นำละ นะ ศรัทธาญาติโยมเนี่ย อาตมาภาพว่าถ้าเฮาสอนฝึกตั๋วเองเป๋นผู้นำหื้อได้ ป้อคนแม่คนบ่ฮู้จักนำลูกนำหลาน บ่ฮู้จักนำลูกนำหลาน เฮาต้องเป๋นผู้นำหื้อได้ ศรัทธาญาติโยม อันนี้ข้อตี้นึ่งว่า สอนตั๋วเก่าหื้อเป๋นผู้นำ ข้อตี้สอง รับผิดชอบในก๋านปฏิบัติหน้าตี้ คนเฮาเนี่ยมีหน้าตี้จะต้องปฏิบัติ เป๋นป้อ เป๋นป้อตี้ดีของลูก เป๋นแม่ก็เป๋นแม่ตี้ดีของลูก เป๋นลูกก็เป๋นลูกตี้ดีของป้อของแม่ เป๋นป้ออุ๊ยก็เป๋นป้ออุ๊ยตี้ดีของลูกของหลาน เนี่ย ศรัทธาญาติโยม เฮาต้องรับผิดชอบในก๋านปฏิบัติหน้าตี้ของตั๋วเก่า เปิ้นบอกหื้อเฮาหยุด เฮาก็หยุด เปิ้นบอกหื้อเฮาไป เฮาไปเนี่ย เฮาต้องรับผิดชอบหน้าตี้ก๋านงาน เฮาเป๋นหน้าตี้เป๋นป้อ เฮาก็ต้องสอนลูกสอนหลานเฮาว่า โอ้ มึงจะต้องเยียะอย่างอี้เน่อ อ้ายจะต้องเยียะอย่างอี้เน่อ น้องจะต้องเยียะอย่างอี้เน่อ อย่างอาตมาภาพครูบาอาจ๋ารย์ได้สอนเนี่ย ศรัทธาญาติโยม อาตมาเถิงครูบาอาจ๋ารย์ตี้เปิ้นจากบ้านจากเมืองจากวัดจากวาไปเนี่ย ถ้าบ่มีครูบาอาจ๋ารย์ เฮาคงจะบ่มีวันนี้ ครูบาอาจ๋ารย์เปิ้นได้สอนว่า โอ้ ตุ๊ต้องลุกเจ๊าเน่อ พระต้องลุกเจ๊า ต้องหมั่นหดน้ำดอก ใส่น้ำต้นโพธิ์จมพระเจ้าเน่อ อี้เนาะ ต้องจ้วยกั๋นพัฒนาเน่อ ถ้าอาตมาว่า ถ้าบ่มีครูบาอาจ๋ารย์สอน อาตมาภาพคงจะบ่มีวันนี้ และแหมกำนึ่ง อาตมาภาพมีศรัทธาตี้ดี มีศรัทธาอุปถัมภ์อุปถัมภ์ตี้ดี มีศรัทธาสข่าวตี้ได้อุปถัมภ์อาตมาภาพ ตลอดเถิงบรรดาศรัทธาอุบาสกอุบาสิกาตี้ฟังอาตมา ตี้อุปถัมภ์อาตมาภาพมาโดยตลอด ขนาดโรคโควิด 19 เกิดขึ้นบ้านเมืองเปิ้นยังเป๋นห่วง ศรัทธาญาติโยม มาบ่ได้ส่งห่อเป๋นของขวัญ ส่งตางอากาศมาเนี่ยกะ ส่งตางไปรษณีย์วัสดุอะหยังตี้เปิ้นมาส่งเถิงวัดนะ ศรัทธาญาติโยม บางคนก็ส่งตางอันไปรษณีย์มาดำหัว เนี่ย ศรัทธาญาติโยมเนี่ย ครูอาจ๋ารย์เปิ้นสอนเฮาไว้ เพราะฉะนั้นเฮาต้องรับผิดรับเศร้าในก๋านปฏิบัติหน้าตี้ สาม เฮาต้องปฏิบัติตนตั๋วเข้ากับสังคมยุคปัจจุบันหื้อได้ บางคนศรัทธาญาติโยม เฮาอยู่บ้านใดหื้อเอาบ้านนั้น เฮาจะบ่เอากำกึ๊ดของตั๋วเก่ามาสอนตั๋วเก่า เพราะฉะนั้นเปิ้นจึงบอกว่า เฮาต้องจับเอาตั๋วเองเนี่ย เฮาจะบ่เอาตั๋วเองเนี่ยเป๋นความฮู้มาข่มคนอื่น เฮาต้องเอาธรรมหื้อนักๆ เฮาต้องปฏิบัติต๋าม เฮาต้องปฏิบัติตนตั๋วเข้ากับสังคม เฮาอยู่บ้านใดก็หื้อเอาไฟบ้านนั้น บ่ใจ้หันอันนั้นเอามาใส่ อันนี้มาใส่ ยุ่งยะ ยุ่งใจ้ ศรัทธาญาติโยม อย่างอาตมาภาพว่า โอ้ ศรัทธาเฮาเนี่ย เฮาเป๋นพุทธศาสนิกชน เฮาเป๋นแบบอย่างหื้อกับลูกกับหลาน เฮาก็หมั่นเข้าวาฟังเตสน์ฟังธรรมเน่อ วัดวาอารามก็ต๋าม ศรัทธาญาติโยม ถ้ามีบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ยป้อออกเนี่ย วัดนี้จะบ่มีคนเนี่ยนะ ลูกหลานจะบ่เข้าเลยนะ ถ้าหมู่เฮาตังคนบ่จ้างจัก บ่จ้างจูงออกมา อย่างศรัทธาญาติโยมปี๋ใหม่เมืองไปเนี่ย โอ้ แต่วัดหนองเหียงนี่ยังดี ศรัทธาญาติโยม มี 100 หายไป 50 ก็ยังดีอยู่ ถ้าหายไปหมด เฮาจะอยู่จะใด อ่ะ เฮาอยู่จะใด อันเนี้ยศรัทธาญาติโยมนะ อันนี้เพราะว่า เพราะฉะนั้นเฮาเกิดมาแล้ว เฮาต้องปฏิบัติตนเข้ากับสังคม สี่ ต้องศึกษาหาความรู้และปรับปรุง ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ปี้น้องศรัทธาต้านผู้ฟังตังหลาย หมั่นศึกษาหาความฮู้ และมาปรับปรุง อย่างวัดวาอาราม ตี้อยู่ตี้กิ๋น เฮาก็ต้องไปศึกษาวัดอื่นๆ ตี้เปิ้นดีขึ้น เปิ้นเยียะอย่างใดหื้อบ้านเปิ้นดี เปิ้นเยียะอย่างใดหื้อวัดเปิ้นดี หมู่เฮาต้านตังหลายอยู่บ้านใดก็ต๋าม เฮาต้องไปศึกษาเอา ถ้าเฮามาศึกษาแล้วเฮามาปรับปรุงวัดวาอารามของเฮาเนี่ย ศรัทธาญาติโยม มันก็จะเป๋นตี้ หื้อเป๋นตี้เชิดหน้าชูต๋า หื้อกับลูกกับหลานได้ฮู้ได้หัน โอ้ ป้อแม่เฮาเนี่ย ได้โตยสังคม ได้ปฏิบัติตั๋วถูกต้องเนี่ย พวกหลานเฮาก็จะเป๋นหน้าเป๋นต๋า เพราะฉะนั้นอันนี้เปิ้นว่าหมั่นศึกษาหาความฮู้ปรับปรุง ห้า ขยันเยียะก๋าน หรือว่าขยันทำงาน ศรัทธาญาติโยม อย่างศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ยเนี่ย โต้ษป้อโต้ษแม่เหรอ ป้อแม่มีละ เป๋นเศรษฐี ป้อแม่ต๋ายไปแล้วเป๋นบ่าฮ้อยน้อยจ๋า เพราะหยัง ลูกหลานขี้คร้าน ป้อแม่เฮาเนี่ยลุกเจ๊าเหรอ ตี 3 ตี 4 เนี่ยเปิ้นไปไฮ่ไปนาแล้วเหรอ บ่ดีเฮา โป้โธ่ ศรัทธาญาติโยม 10 โมงยังบ่เลิกเตื้อ ยิ่งมีมือถือเถิงวันน่ะ ป้อเฮาแต่ก่อนเปิ้นไปเขี่ยเหรอ เขี่ยหยัง เขี่ยไฮ่เขี่ยนาเหรอ เอากระบอกเขี่ยเตียนไปเขี่ยก๋างสวนปู้น ปลูกอันนี้พ่อง ปลูกปอฟัก ปลูกน้ำ ปลูกพริกเกลือ พริก ปลูกอะหยังพ่องเนี่ย ตี้เฮากิ๋นตึงวัน เปิ้นจะไปซื้อเหรอ บ่ดีละอ่อนเฮาตื่นขึ้นมาแล้ว ศรัทธาญาติโยม พอแล้วมันเขี่ยอยู่หน้าบ้านหั้นน่ะ ลาบล่าก๋างข่วง บ้านก๋างข่วงจองเนี่ย บ่ใค่กวาดกั๋นละ ละฮู้ข้าวกวาดอย่างเดียว เนี่ย ห้า ขยันในก๋านทำงาน รับหน้าตี้ตั๋วเก่า หก กล้ายอมรับผิด ศรัทธาญาติโยม เฮาเยียะไปแล้ว เฮามีความผิด เฮาก็รับผิด อย่างผัวเมียผิดต่อเมีย เอ้ย ศรัทธาญาติโยม เมียเมื่อมีความผิด รับผิดต่อผัว มันถึงบ่เกิดเรื่องเกิดราวอะหยัง นะ ถ้าเฮายอมรับผิด ศรัทธาญาติโยม บางครั้งนั้นผิดไปโดยมีวิธีเหตุตี้บังคับเฮาก็มี บางคน ศรัทธาญาติโยม อาตมาภาพก็ประสบหันมาแล้ว นั่งฟังตี้เขาผิดก็ โอ้ มันผิดโดยก๋านยอมรับบางสิ่งบางอย่าง เพราะฉะนั้นเฮาต้องยอมกล้ารับผิดซึ่งกั๋นและกั๋น และเฮาก็จะมีแต่ความถูกต้องกั๋นตลอดไป เจ็ด ตรงต่อเวลา ศรัทธาญาติโยม ตรงต่อเวลา อย่างต้านพระอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมนะ ศรัทธาญาติโยม เปิ้นรับรอบภาคเจ๊าเนาะ โอ้ ถ้าใผเยียะอี้นะ ศรัทธาญาติโยม ตุ๊เจ้ามีอี้ตึงบ้านตึงเมืองนะ โป้โธ่ ศาสนาปัจจุบันนี้เจริญรุ่งเรืองเน่อ อาตมาไปแล้ว จึงหื้ออาตมาภาพมาเป๋นผู้นำนะ ตรงต่อเวลานะ ตี 1 ก็ได้ลุกแล้ว ต้องเตรียมอะหยังกู้สิ่งกู้อย่าง เคลียร์หื้อมันเรียบร้อย ส่งสัญญาณไปหั้น เกาะสัญญาณตี้นี่ ศรัทธาญาติโยม อันเนี้ยศรัทธาญาติโยม ถ้าหื้ออาตมาภาพเป๋นหัวหน้า หื้อได้วันเดียวนะ ศรัทธาญาติโยม ต่อไปถ้าบ่ได้แล้ว ต้านพระครูอภิวัฒนวิกรม 365 วัน ญาติโยมตึงกึ๊ดเอาเต๊อะ บ่ใจ้มีแก้อี้นะ เมื่อวันเปิ้นก็มีหน้าตี้ก๋านงานแหม ไปตวยกับสังคม เปิ้นตรงต่อ แปด มีความยุติธรรม เนี่ย ศรัทธาญาติโยม เฮาเป๋นป้อแม่ เฮาต้องมีความยุติธรรมต่อลูกต่อหลาน เฮาบ่ใจ้ฮักลูกละ ละลูกคนเก่า แล้วบ้านเฮาก็จะบ่ถูกกั๋น เก้า มีความซื่อสัตย์ ซื่อสัตย์เนี่ย ซื่อสัตย์ต่อกั๋น เปื้อนฝูงก็ดี อะหยังก็ดี อาตมาภาพว่ามีความซื่อสัตย์เนี่ย มันดี ศรัทธาญาติโยม เมียเฮาถ้ามีความซื่อสัตย์ต่อกั๋นเนี่ย รับรอง 10 มีคุณธรรม คนเฮาเนี่ย ศรัทธาญาติโยม ถ้ามีคุณธรรมเนี่ย คุณธรรมเนี่ย เฮาเป๋นคนใหญ่ เฮาต้องมีคุณธรรมในจิตในใจ๋เฮา นั่นคืออะหยัง หลักธรรมตี้เฮาอยู่ในจิตในใจ๋เฮา อันนั้นก็คือพรหมวิหารตังสี่เนี่ย ในฐานะเฮาเป๋นป้อคนแม่คน ก็มีเมตตา กรุณา มุทิตา อุเบกขานะ ศรัทธาญาติโยม ถ้าเฮาบ่มีคุณธรรมเนี่ยนะ ศรัทธาญาติโยม โอ้ อยู่ตวยกั๋นบ่ได้ละ ปี้น้อง บรรดาป้ออุ๊ยแม่อุ๊ย คุณธรรมตะอั้นตี้จะหื้อเฮาเนี่ย ได้อยู่กำบ้านกำเมือง อยู่กำวัดกำวา เพราะฉะนั้นผู้ใดมีคุณธรรมเนี่ย ศรัทธาญาติโยม ตี้บ้านเมืองเฮาเดือดร้อนเนี่ย เพราะคนเฮาเนี่ยขาดคุณธรรม ขาดคุณธรรม เอาฮู้ตั๋วเก่า เอาใจ๋เป๋นใหญ่ แล้วบ้านเมืองถึงเดือดร้อนกั๋นจุผู้จุคน โรคร้ายตี้เกิดขึ้นปัจจุบันเนี่ย ศรัทธาญาติโยม ถ้ามีคุณธรรมนะ มันตึงบ่ติด ศรัทธาญาติโยม แต่เฮามั่นใจ๋บรรดาศรัทธาต้านผู้ฟังตี้ฟังคลื่น 106 ขึ้น 104 ก็ดี ขึ้นสีขาวทุกขึ้น เนี่ย เป๋นผู้ตี้มีคุณธรรมรับผิดชอบต่อตั๋วเก่า มันก็บ่หายไปตี้ไหน ศรัทธาญาติโยม มันก็จะก๊ำจูอุดหนุนเฮาเนี่ย หื้อเฮาเนี่ยมีแต่ความสุข หื้อเฮามีแต่ความเจริญรุ่งเรือง มาจุ่มเย็นกับบ้านกับเมือง เป๋นตี้นับหน้าถือต๋าของคนทั่วไป คุณธรรมมีเมตต๋าเนี่ยสำคัญ ศรัทธาญาติโยม เมตต๋าอโหสิกรรมซึ่งกันแล้ว เพราะฉะนั้นศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพได้พบปะศรัทธาญาติโยมแหมโทรเต๊อะเน่อ เขาจั้งโทรเวลาเฮาอู้เนาะ อาตมาภาพปิดไปหลายอันละ ก่อนตี้เปิดสายนี่ ศรัทธาญาติโยม อาตมาภาพมีเรื่อง มีนิทานชาดกอู้มาจ๋า สอนจิตสอนใจ๋หื้อศรัทธา อันนี้เรื่องว่ากำเนิดทรายทะเล ทะเลทราย ทะเลทรายนี่มันเกิดขึ้นจาใดกั๋น กำศรัทธาญาติโยม ในนิทานนี่บอกว่า มีโลกตี้เฮาอยู่บ่าเดี่ยวปัจจุบันศรัทธา เมื่อครั้งอดีตกาลนานมาแล้ว มีพระผู้เป๋นเจ้าผู้สร้างโลก สร้างไว้อย่างสวยงาม ไว้งามศรัทธาญาติโยม บ่มีผืนทรายทะเลอี้ ตี้แห้งแล้งอยู่บนโลกเฮาสักแห่งเลย ทุกครั้งตี้มนุษย์เฮา คนเฮาเนี่ยทำความผิด ทรายก็จะตกจากบนโลกกำนึ่งเม็ด นึ่งเม็ด อันนี้เป๋นกำสาปตี้พระเจ้าตี้สร้างสาปมนุษย์หื้อเหล่ามนุษย์คนตังหลาย เหล่ามนุษย์คนตังหลายยังอดหัวเราะใค่หัวกั๋นกับกำสาปนี้บ่ได้ ว่าพวกเขาเนี่ยกึ๊ดบ่ออกว่าเม็ดทรายเนี่ยตี้เกิดขึ้นเหล่านี้ จะทำหื้อโลกนี้ตี้หมู่เฮาตังหลายเกิดขึ้นเนี่ย สิ่งเลวร้ายอันขึ้นได้ โลกตี้พวกเฮาอยู่นี่มันสวยงามจะต๋าย มีแต่ก๋ำลังจะเปลี่ยนแปลงไปด้วยความแห้งแล้งของทะเลทราย ความผิด ความชั่วตังหลายตี้เกิดขึ้น มนุษย์เฮานั้นก่อขึ้นโดยบ่หยุดบ่ยั้งนั่นเอง หมู่เฮาต้านตังหลาย ทรายก็ตกลงมาทีละเม็ดทีละเม็ด สะสมเป๋นจ๋ำนวนมหาศาล ก๋ายเป๋นทะเลทรายตี้แห้งตี้สุดในโลก เนี่ย ศรัทธาญาติโยม ตี้ทะเลทราย ทะเลทรายเนี่ย เกิดขึ้นอย่างใด เกิดขึ้นจากหมู่เฮาตังหลายน่ะ กึ๊ดเถิงว่าความผิดเนี่ย เปิ้นเปรียบเทียบนะ ศรัทธาญาติโยม เหมือนความผิดเล็กๆ น้อยๆ เนี่ย ศรัทธาญาติโยม เฮาว่าอาจจะเป๋นอย่างเฮาผิดก็เลยผิดเข้าผิด มันก็สะสมหื้อเฮากลับเดือดร้อนได้ ศรัทธาญาติโยม นิทานเรื่องนี้สอนใจ๋ สอนหื้อเฮาฮู้ว่าคนตี้มักกึ๊ดว่าความชั่วเล็กน้อยๆ เนี่ย จะก่อเกิดขึ้น บ่ จะก่อเกิดโทษภายหลังใหญ่ได้ เนี่ย บางครั้งเฮาทำน้อยๆ บางครั้งอาจจะเกิดใหญ่โตขึ้น หื้อครอบครัวเฮาแตกได้ ศรัทธาญาติโยม อันนี้เปิ้นก็สอน ตี้ว่านิทานตี้อาตมาภาพว่าความชั่วน้อยๆ นะ ศรัทธาว่าจะบ่เป๋นอะหยังนะ ครั้งสุดท้ายก็จะเกิดขึ้น เฮาเดือดร้อนใจ๋ ถ้าเฮาบ่มีหลักธรรม ถ้าบ่มีเมตต๋าเนี่ย ก็จะลามตุ้งไป คนอยู่ครอบข้างเฮาบ่เข้าใจ๋ จะเกิดหย่าร้างเกิดขึ้นในปัจจุบัน อันเนี้ยศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพจึงได้นำมาอู้มาจ๋าหื้อศรัทธาญาติโยม อันเนี้ยอาตมาภาพอาจจะบ่ลึกซึ้งเหมือนพระอาจ๋ารย์อื่น ก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ศรัทธาญาติโยมเสี้ยวนึ่งก็ได้ อันเป๋นกู้เป๋นกิมอยู่กับบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตี้ตื่นกั๋นเมื่อเจ๊าเนาะ เอาละเน่อ 10 นาทีนี่ขอสายก๋อยเน่อ ศรัทธาญาติโยม ปู๊นอยู่ไก๋ๆ ตั้งแต่บ่าตองไปเถิงตังฮอดเฮาฟั่งโทเด้อเนาะ ฮับศรัทธาญาติโยม อาตมาก็ใค่ฟังว่า เอ๊ะ คนไก๋ๆ เนี่ย มีใผฟัง ถ้าว่าโทรมาก็บอกว่า เออ โยมอยู่บ้านนั้นบ้านนี้เน่อ ศรัทธาญาติโยมเน่อ แปลว่า โยม เฮาว่า อะโหล เจริญปอน โยมว่า โยมอยู่บ้านหั้นบ้านนี้ อยู่อำเภอนั้นอำเภอนี้เน่อ เอ้า เปิดสายหื้อโทรแล้ว ศรัทธาญาติโยม 082 885 7225 โทรมาได้เน่อ บ้านไก๋โทรมาเลย บอกบ้านโตยเนาะ ตี้โทรมาบ่อยๆ บ่โทรมาเตื้อก็ได้ แต่ฟังคนใหม่ๆ ก็ดี เสียงโทรศัพท์ นึ่งสายก็คือกำลังใจ๋นึ่งครั้ง ศรัทธาญาติโยม 082 885 7225 082 885 7 ศรัทธาญาติโยมเน่อ เอ้า อะโหล เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน วัดเกตการามเจ้า อ้าว แม่จัน อาทิตย์แล้วโทรบ่ตันเจ้า แม่จันทิพย์ แม่จันทิพย์ เจ้า จันทิพย์เกตการาม แน่นใจ๋วางๆ โควิดแน่นใจ๋ขนาดเลยอะ สวดมนต์กะท่าน เจ้าเลยเจ้า อยู่เนาะ เฮาเป๋นก๋ำลังใจ๋หื้อยายเน่อ เจ้า ปอนเน่อแม่จันทิพย์เน่อ เจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า เจริญปอน เจริญปอน สายตี้นึ่ง แม่จันทิพย์ นมัสการครับ อาจารย์ครับ โอ้ ต้านครูบา ต้านอาจ๋ารย์ประเสริฐ เป๋นก๋ำลังใจ๋หื้อนะ โอ้ ยินดีเนี่ย ครูบาอาจ๋ารย์เป๋นก๋ำลังใจ๋หื้อนะ ครับ ครับ บุญก้ำบุญจูเน่อ เอาพูดเอาตี้วัดเลย เออ ยินดีเน่อพระอาจ๋ารย์เน่อ ครับผม ครับ ครับ เจริญปอน ขอบคุณครับ อ่ะ เชิญแย้ม เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ดอยสะเก็ดเจ้า เออ อี้กะดอยสะเก็ด ดอยสะเก็ด นะ ฟังไปเลย ฟังไปเลยเจ้า เออ ดอยสะเก็ดบ้านหยังแม่ แม่จ้องเจ้า โอ้ แม่จ้อง แม่จ้อง บ้านญาติอาตมาก็มีตังนั้น บ้านแม่จ้อง ฮะ มีแม่จ้องหั้นนะ บ้านของอาตมาไปสามเตื้อเลยนะ อ๋อ แม่จ้องหั้นนะ เจ้า เออ เจ้า ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่จ้องดอยสะเก็ด เจริญปอน ไหว้สาน้องเบลเน่อ เออ น้องเบลเจียงใหม่ น้องเบลเจียงใหม่ พระครูมีสุขภาพแข็งแรงเน่อ โอ้ เน่อ แม่ก๋านไปเมินๆ เน่อ เออ เจริญปอนเน่อ ครับ เจริญปอน เวลาน้อย เจริญปอน เจริญปอน เอามา เจริญปอน ได้ยินแล้วนะ ไหว้สาครูบาอาจ๋ารย์ครับ หยุด โอ้ ต้านครูบาตังเมืองฝาง ครับ ครูบาเมืองฝาง ครูบาเมืองฝาง ฟังแต่เจ๊ามากา ครับ ฟังแต่เจ๊านะครับ ฟังทุกครั้งตี้ครูบาอาจ๋ารย์ทุกต๋นทุกองค์ครับ โอ้ ยินดีเนี่ย อันนี้ก็ป้อครูเก๊าเหมือนกั๋น ยินดีเน่อครูบาเน่อ สาธุ ไหว้สาครับ ยินดี เจริญปอน โอ้ เจริญปอน มหาเจริญปอน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่ฟอง แจ้ห่ม โอ้ แม่ฟอง แจ้ห่ม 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 แม่ฟอง แม่ฟองฟังแต่เจ๊ามากา เอาสวดด้วยตื่นตันก่อนสิ เออ บ่ตันเนาะ ขอบคุณนักๆ เด้อตี้ส่งเสียงมาเลยนะ เออ ดี ได้หันกั๋นเนาะ เออ ได้หันกะ ได้หันกะ มีกั๋นเนาะ ถ้ามีเหตุการณ์หยังก็ต้องได้หันเนาะ ขอบคุณอนุโมทนาแม่ฟองเน่อ เจ้า เจ้า เจริญปอน แม่ฟอง เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวง เจ้า แม่หลวงปาน ไปแล้วเนาะ โควิดเนาะท่านเนาะ ไปแล้ว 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 ท่านว่า ท่านไล่ปล่อยโวยดีเด้อ เริ่มหนีแล้วเหรอเนาะ เจ้า หายไปแล้วเนาะ เออ ยินดีแม่หลวงนะ เจ้า หื้อกำลังใจ๋นะท่านเนาะ บุญรักษา เจ้า ไหว้สาเจ้า เจริญปอน แม่หลวงปานตะโจก เจริญปอน เจริญปอนเจ้า แม่สมบูรณ์ จันติตา สาขาวัดบ้านก้องเจ้า อยู่ตี้ไหนก็แม่ วัดบ้านก้องเจ้า บ้านก้อง วัดบ้านก้อง บ้านก้องละปูนเนี่ยเนาะ เจ้า บ้านก้องป่าซางเจ้า เออ ป่าซาง แม่อยู่ใก้วัดบ้านก้องก่อ เจ้า อยู่ใต้บ้านบ้านก้อง แม่หลักกิโลนี่เจ้า ฟังตั้งแต่ 4 โมงแต่เจ๊าอะเจ้า เออ แม่เกยฟังอาตมาเนาะ เจ้า เกย เกยโทรก่อ บ่เกยเนาะ บ่ได้เกยเจ้า ก่ำลังเพิ่งฮู้วันนี้อะเจ้า แม่ฟังแล้วเป๋นจาใด เอาคนใหม่นี่เอา โอ้ ดี ดี หื้อละอ่อนหนุ่มๆ ได้ยินเนาะ แม่อายุเต้าใด เนี่ย ธรรมะธรรมโมแต๊อะ เออ ละอ่อนก็เฮาเปิดก็ไปปิ๊ดอยู่อะ มันบ่ลุกเตื้อกะบ่าเดี่ยวนี้แม่ เออ ละอ่อนไปกาดนะเจ้า เออ เจ้านั่งฟังอยู่เนี่ย เออ แม่ แม่ สถาบันบ้านก้องเน้อ เออ ยินดีนะแม่เน้อ เจ้า เจริญปอน อันนี้สถาใหม่ เจริญปอน กราบไหว้สาเจ้า อยู่ตี้ไหน ฟังอยู่เน้อเจ้า แม่แดงนี่ แม่นละเจ้า อ๋อ แม่แดง แม่แดง แม่แดงโทรตัน โตผิดเมือ อาจ๋ารย์ ฮะ โตผิดเมือละ เลิก เมือแม่นมันน่ะกะ ตี้มันเมือ ตี้มันแม่มันนั้นน่ะ อ๋อ ตี้มันเมือแม่นมัน มันนั้นน่ะ ปิ๊กบ้านเลยกะ เจ้า ปิ๊กบ้านเลย ปิ๊กละ เออ ดีละ เจ้า ปิ๊ก ปิ๊กแล้ว ดีละ ดีละ อนุโมทนาเน่อ เจ้า เจ้า ฟังเป๋นประจ๋ำนะเจ้า เจริญปอน แม่แดง เจริญปอน เจ้า เจริญปอน โอ้ ใก้จะหมดละ เจ้า ไหว้เจ้า อยู่ตี้ไหนอุ้ย อยู่ตี้โฮมเจ้า แม่จันรักษา โอ้ แจ้ห่ม บ้านเดียวกับแม่ฟองนั่นกะเนี่ย เจ้า ตำบลเนาะ ตำบลโป่งดอน อำเภอแจ้ห่ม จังหวัดลำปาง อันนี้แม่หยัง แม่จันกะ แม่จันรักษาเจ้า เออ แม่จัน แม่จันเกยหันหน้าอาตมาหรือยัง เออ ดับไปฮะ ดับไปฮะ ทำไม แม่จันดับไปเนี่ย สัญญาณมันดับไปคนเดียวเนี่ย แม่จันเอามา อ่ะ ให้แม่จันแจ้ห่ม อ่ะ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่แม่มาว เออ อยู่แม่มาว อยู่แม่มาวขี้เหล็กค่ะ อ่ะ แม่มาว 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 ฝางเนาะ เจ้า ฝาง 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 เจ้ามาแล้วกา เจ้า ฟังอาจ๋ารย์แล้วเจ้า ยินดีเน่อ ให้ก๋ำลังใจ๋ต้านนะเจ้า ขอบคุณ แล้วก็ฟังต่อแหมเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน สายสุดท้ายเลยกั๋น เจริญปอน ไหว้สาต้านพระครู ป้อบุญธรรม ใจ้กะ บุญตัน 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 บุญตันสามยอด เจดีย์สามยอด โอ้ กดเข้าก็ยาก เออ โอ้ คนฟังใหม่ก็มีตังบ้านก้องนะ ป้อ ประเดี๋ยวนี้นะ ครับ สามยอด อ๋อ ยินดีเน่อ ครับ ไหว้สาเน่อ เออ เจริญปอน เอาป้อบุญตัน หื้อเสี้ยงแล้วเนี่ย เอา โอนสายมาหั้น ไม่ ลุไปละหั้น ลุไปแล้ว ลุไปแล้ว เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้ล่ำลา ศรัทธาขึ้น 96 ขอล่ำลาต้านผู้อำนวยก๋าน ครูบายังกวงเน่อ ตี้เปิดสัญญาณหื้อกับเกล้ากระผมวัดหนองเหียงเนาะ ตี้ได้มีเมตต๋าหื้อวัดหนองเหียงได้ออก 96 เนาะ ตลอดเถิงครูบาอาจ๋ารย์ทุกรูปทุกต๋น แล้วก็จะบ่ไล่หนีไปไหน ฟังในก๋านไหว้พระสวดมนต์ของวัดเจ็ดลิน ต้านอาจ๋ารย์ ต้านมหาวิษณุจารุธัมโม ต๋อนเจ๊านี้อนุโมทนา ขอบคุณแม่จันติ๊บ เกตการาม หลวงป้อประเสริฐ วัดพระธาตุเจ้าดอยสุเทพ และอนุโมทนากับปุ้นแม่จ้องดอยสะเก็ด น้องเบลเจียงใหม่ ครูบาเมืองฝางปุ้น พระธาตุปุ้น หื้อโทรมา แจ้ห่ม แม่ แจ้ห่มเน่อ แม่ฟอง หลวงปานต้าโจก บ้านก้องหละปูน โทรมาใหม่ โอ้ บ้านก้องเน่อ วันติ๊ดเน่อ วันติ๊ดเน่อ ฟังเน่อ ตี๋ 4 เถิง 6 โมงเน่อ แล้วก็ไล่ไป 104 แล้วก็ไล่ไปขึ้นสีเน่อ แม่แดงหัวฝาย แจ้ห่ม แม่จัน แม่มาวฝาง ป้อบุญตัน เจดีย์สามยอดเนี่ย ไอ้ตี้โทรมาปะตันแหมนักหนาปาน ก็หยุดพักแหมสักกำ ได้ไป แล้วก็จะได้มาพบปะปี้น้องคณะศรัทธาด้วยมรดกธรรมเมืองกำเมืองจื้อว่า สุวรรณพรหมมาผูกตี้ 4 ใก้จะจบแล้ว จะเตสน์แหมต่อไป เอาละ ศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาตมาภาพขอล่ำลาขึ้นเก๊า ล่ำลาป้อครูอ้วนเน่อ